여기는 발랑지. 여기 말아, 그래 내가 예전에 말한 데가 여기였어. 발랑발랑거리는 발랑낚시터. 빙어 만원, 송어 만원. 좋다. 오늘부터 50%. 언제까지예요? 3월 3일까지. 아, 3월 3월까지요? 얼음송어 빙어 축제. 구멍을 뚫어야지. 3이 만원. 얼음을 푸고 뚫었으니까 줄줄이 와야 되는데 한 마리가 오네. 와. 아유, 감사합니다. 또 왔다. 아, 치고 갔네. 집어진데 예전에 처음 갔을 때 어떤 분이 빙어는 이게 최고죠 이러면서 하더라고요. 아유, 감사합니다. 똑같아요. 와, 손 튼 거 봐, 씨. 아휴, 고생했어. 삶에 쪄들어가지고. 뭐야, 빠지질 않아. 장비가 없어서 이 고생 계속해가. 미러물을 하면 안 물겠지? 미러물 하면 미러물 한번 갖고 와볼까 다음에? 그 향 좋잖아, 미럼. 아, 따거. 사다 먹을까? 뭐? 사고 가나? 잠깐만. 이거 어디 갔지? 아, 이거. 손가락이 얼었어. 이렇게 주워? 잠바 내 잠바 갖다 입어. 아니, 그렇지는 않아. 그 정도는 아닌데. 갖다 줘? 아니야. 뜨거. 어디 갔어? 있구나. 눈을 져서 주는 거야. 해피넷으로 주고. 오케이. 고생했다. 30마리 넘는 거 아니야? 30마리가 될까? 넘어. 어우, 이러다 쏟으면 난리 나는 거잖아. 난리가 와다다다 여기다가. 맞아, 쏟아버려. 30마리 넘는 거 아니야? 50마리까지는 될듯 말듯. 빙어 시즌이 끝났어. 또 잡았어? 생생하다. 진짜 또 도망갔어. 씨. 뭐야? 그
저럴 줄 알았어. 젠장. 잡는 것 좀 찍으려고 그랬더니 바보. 우리 아들보다 더 아들니까. 아 엉켰어. 아. 마지막 빙어 낚시. 송어는 잡은 사람이 한 명도 없습니다. 송어 잡은 사람은 없답니다. 어제부터.